속에 왜 셀카봉이 보이고 저 아까 그 크루즈 아니야? 그 배 아니에요? 아까 제가 처음 봤던 그 배. 이상하게 저희가 저 배가 우도나 이런 데 많이 드는데 우도? 우도도 가고 여기도 가고 막 서육지까지도 가고. 뭐야, 여기 물놀이 김치찌개라는데? 그러니까 왜 물놀이 김치찌개지? 뭐야, 그 때문에 여기서도 될 것 같은데? 여기서도 배가 와요? 야, 아버지 조심히 약간 그죠? 여기서 쉬면 될 것 같은데.